ถนากับอาจารย์โน ชานนท์ เจ้าของห้องอัดน้ำตาแตกน้ำตาไหล หลังจากได้ยินเพลงคำสอนของพ่อของธิดาลาวเข้าไปปรับแก้หม่องที่มันบ่ผ่าน สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้อีกคลิปหนึ่งก็แล้วกันเนาะ เป็นคลิปแรกแหกหมานของเช้ามื้อนี้ แต่ว่าเป็นคลิปเรื่องราวที่มันเกิดขึ้นมื้อวานนี้นั่นเองเนาะ น้องธิดาลาวก็หลังจากที่บันทึกเสียงเพลงคำสอนของพ่อก็ห่างหายจากห้องอัดไปก็หลายวัน ไปเฮ็ดหั้นเฮ็ดนี่กิจกรรมต่างๆ ไปขึ้นคอนเสิร์ตก็ว่าไปท่านผู้ชม แล้วก็บ่คิดบ่ฝันว่ามามื้อวานนี้นี่นะเนาะ มันบ่ผ่านบางจุดบางหม่องที่มันบ่แจบใจ พ่อภูกับอาจารย์โน ชานนท์ก็พากันนำธิดาลาวเข้าห้องอัดอีกครั้งหนึ่ง พวกเจ้าฮู้บ่ หลังจากเข้าห้องอัดแล้วนะ กว่าจะสำเร็จเสร็จสิ้น เจ้าของห้องอัดน้ำตาแตกน้ำตาไหล น้องธิดาลาวก็น้ำตาไหลเช่นเดียวกัน น้ำตาไหลไห้สะอึกสะอื้นอยู่หน้าไมค์อยู่ห้องอัดเพียงแต่คนเดียว อาจารย์โน ชานนท์อยู่ทางนอกนี่ก็เอามือปาดน้ำตา ดึงแว่นตาออกแล้วก็เช็ดน้ำตา แต่ผู้ไห้หนักบ่แตกต่างจากธิดาลาวนั่นก็คือเอื้อยปรารถนา ปรารถนานะบ่ได้เข้าห้องอัดนำน้องได๋ อยู่ทางด้านนอกบนห้องควบคุมเสียง ไปยืนอยู่ประตูหน้ากระจกเงี่ยมเบิ่งน้องสาวฮ้องเพลง แล้วก็ยืนน้ำตาไหลตกพาบพาบพาบมาท่านผู้ชมเอ้ย น้ำตาไหลตกย้อยปอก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  อาจารย์ภู ศรีวิไลหันกล้องมาทางอาจารย์โน ชานนท์ ปาดน้ำตาเช่นเดียวกัน ขนาดผู้ควบคุมห้องอัด ผู้บันทึกเสียงในห้องอัด ยังน้ำตาแตกน้ำตาไหลขนาดนี้แล้ว แล้วประชาชนคนทั่วไปคือพวกเฮาเจ้าข้อย ผู้ที่มีความอ่อนไหวต่อคนอื่นน่ะ มันสิบ่หนักกว่านี้บ่ เอื้อยปาดนี่เข้าห้องอัดสองครั้งน่ะพร้อมน้องธิดาลาวเพลงนี่น่ะ ก็ได้ฟังแล้ว ก็ยังน้ำตาแตกน้ำตาไหลคือเก่า ชุดก่อนนั้นอาจจะบ่น้ำตาแตก แต่มาชุดนี้ทนบ่ได้ ทนบ่ไหวอีหลี เพราะว่ามาชุดนี้นี่เสียงดนตรีเอาเข้าครบเครื่องแล้ว มันจะอ่อนซ้อน มันจะม่วนไพเราะกว่าตอนก่อนหั้นท่านผู้ชม จึงเฮ็ดให้เอื้อยปรารถนาอดบ่ได้ บ่ปากบ่ตีง ยืนเอา อันนี้เป็นประตูกระจกนะ ยืนเอาหน้ามุบจั่งซี้แหละ มุบแนมเบิ่งน้องสาว แล้วก็ไห้น้ำตาไหลย้อยปกๆ โอ้โห ท่านผู้ชม เพลงนี้นะ คันบ่ดังมันจะไปอยู่ไส คันบ่โด่ง คันบ่ดัง คันบ่กระแสแตกเปรี้ยงปัง มันจะไปไส ข้อยคิดว่าเพลงนี้อาจจะเหนือกว่าเพลงหอบฝันข้ามโขง ปัจจุบันนี้หอบฝันข้ามโขงนี่ 4 ล้านกว่า ข้อยว่าเพลงนี้นี่ ต้องทะลุ 4 ล้านแน่นอน แซงเพลงหอบฝันข้ามโขงแน่นอน เพราะมันมาดีขนาดนี้ ขนาดทีเซอร์ยังบ่ทันปล่อย เป็นเพียงการเข้าห้องอัด คนยังพากันน้ำตาแตกน้ำตาไหลแล้ว พวกเจ้าคิดเบิ่ง คันถ้าหากว่าปล่อยทีเซอร์ออกมาน่ะ ข้อยว่าเผลอๆ ทีเซอร์นี่ทะลุแสนแล้ว 1 วัน 1 แสนพุ้นเลยติ ทีเซอร์น่ะ โอ้โหย ต้องชมเชยพ่อภู ศรีวิไลเด้อ คิดได้จั่งใด แต่งออกมาได้จั่งใดเพลงแบบนี้น่ะ และก็ปล่อยปะไว้ตั้งหลายปีได้จั่งใด ตั้งแต่อ้ายมังกรยังเฮียนย่างใหม่ๆ หัดย่างใหม่ๆ บ่ทุกคนเอ้ย แต่ก็คือว่าหั้นแหละ คันกรณีว่าอัดเพลงนี้ให้คนอื่นตอนนั้นก็ มันบ่แม่นเพลงที่ถืกคน มันบ่แม่นเจ้าของเพลง คันอัดก่อนหน้านี้ก็คงจะบ่โด่งบ่ดัง บ่มีกระแส แต่อันนี้น่ะ เพลงมันเป็นคู่กันกับธิดาลาว มันจึงเฮ็ดให้มีกระแสตั้งแต่ตอนบันทึกเสียงแล้ว รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อนสั้นๆ แล้วจั่งมาพ้อกันในช่วงต่อไป จากนี้ฟังคำสอนของพ่อ เจ้าจงสานต่อสิ่งที่พ่อสร้างไว้ ขยันซื่อสัตย์อดทน อย่าแคร์แม้เพียงคำคน จะนินทาว่าอย่างไร จะแค่ไหน ลูกจงท่องไว้ ว่าลูกจะเป็นคนดี FC แฟนคลับ เนื้อเพลงคำฮ้องทำนองแบบนี้ มันถืกกับคนทุกเพศทุกวัย นับตั้งแต่เด็กน้อยพอจำความได้จนฮอดผู้เฒ่าผู้แก่ จนจะจากโลกนี้ไป ฟังเพลงนี้มันก็ยังถืกอกถืกใจ คิดเห็นพระคุณบิดา พระคุณพ่อผู้ที่ให้กำเนิด มันคิด บางคนแม้กระทั่งประสบผลสำเร็จร่ำรวยแล้ว มาฟังเพลงนี้ก็ยังคิดคือกัน บางคนก็ตอนบ่ร่ำบ่รวย พ่อประคับประคองดูแลช่วยเหลือ บาดฮอดยามตนเองฟื้นคืนมาได้ มีเงินคำกำแก้ว อยากจะช่วยเหลือพ่อ อยากจะตอบแทนบุญแทนคุณพ่อ ก็ตอบบ่ได้ เพราะว่าพ่อจากไปแล้ว มันต่างๆนานาหลายเรื่องหลายราวอยู่ในบทเพลงเดียวกัน มันจึงเฮ็ดให้ทุกคนผู้ใดฟังเนี่ย ข้อยกล้าฟันธงโลด ไผบ่น้ำตาแตกบ่น้ำตาไหลนี่ ข้ามมาเวียงจันทน์เนี่ย เอามากอกฟาดหัวข้อยโลดนะ คันผู้ใดน่ะ อันที่หนึ่งน่ะ อาจจะฮ้องไห้น้ำตาย้อยปกๆ อันที่สองมาน้ำตาอาจจะตกใน แต่บ่เห็นน้ำตาออกทางนอกอยู่ แต่ว่าทางในนี่ข้อยเชื่อนะ ทุกคนเลย น้ำตาตกใน แน่นอน 100 เปอร์เซ็นต์ โอ้โหย แล้วพวกเฮาก็ยังบ่ฮู้ว่าพ่อภู ศรีวิไลนี่นะ อาจารย์ภู ศรีวิไล ยังมีเพลงลักษณะแบบนี้เสื่องซ่อนไว้อีกจักกี่เพลง อาจจะมีหลายมากมายก่ายกอง ช่วงที่เพิ่นบูมนี่เพิ่นก็เก็บเกี่ยวประสบการณ์ทางด้านการฮ้องการลำ เป็นนักฮ้องแหน่ เฮียนแต่งเพลงแหน่มา แต่ว่าหลังจากนั้นมาก็เริ่มเก่งขึ้นมาแล้วเด้อท่านผู้ชม จนว่ามาฮอดปัจจุบันอายุเพิ่น 50 กว่า ข้อยเชื่อว่าปลายปากกาของเพิ่น คันถ้าได้เอามาใส่กับศิลปินที่ใช่ ศิลปินที่แม่น เอามาบวกใส่กับเสียงดนตรีที่เหมาะสม ข้อยคิดว่าเพลงแต่ละเพลงจากปลายปากกาของอาจารย์ภูนี่ มันบ่ธรรมดา มันสามารถเฮ็ดให้ชื่อของอาจารย์ภูดังลือก้องกลับคืนขึ้นมาอีกเทื่อหนึ่ง เก๊าอดเก๊าเยื่อนหากสิได้ท่อนคำ แม่นอยู่ว่าเพิ่นเคยเอาศิลปินมาปั้นมาอยู่นำก็หลายคน บ่แม่นน้อยๆ เนาะ คันถ้ากรณีว่าบ่มีความพยายาม บ่อดบ่ทน ก็จะบ่มาพบเม็ดแท้เม็ดงามอย่างน้องธิดาลาว แต่ว่าในที่สุดความพยายามของลาวเสียถิ่มไปหลายปี แต่ว่าก็ถือว่าลาวได้เพชรเม็ดนี้กลับคืนมา ถือว่ามันสามารถทดแทนคนที่ลาวปั้นก่อนหน้านี้หลายคน ได้น้องธิดาลาวมาก็ถือว่าสมกับความตั้งใจ สมกับความพยายามของลาว ก็หวังว่าน้องธิดาลาวจะมาเป็นเพชรเม็ดงามเนาะ เฮ็ดให้ชื่อเสียงของลาวมีกระแสชื่อเสียงโด่งดัง และมีการมีงานเข้ามา เพื่อนำรายรับมาจุนเจือครอบครัว ธิดาลาวจะเป็นดาบหน้า จะเป็นโตชู เป็นโตชูค่าย เป็นโตชูวงให้ลาวแน่นอน ถ้าหากว่าเพลงออกมาในรูปแบบแนวนี้นะ ท่านผู้ชม สำหรับทุกคนจะคิดแนวใด ข้อยบ่ฮู้ อันนี้คือความคิดส่วนตัว หลังจากที่ข้อยได้ฟังหลายรอบหลายครั้ง แล้วข้อยก็มีแนวคิดแนวนี้ แล้ว FC แฟนคลับทั้งลาวและไทย พวกเจ้ามีคำคิดคำเห็นแนวใด พวกเจ้าก็สามารถคอมเมนต์มาได้ แลกเปลี่ยนบทเรียนกันเนาะ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี